안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 오늘은 자고 일어난 뒤 아침마다 두통이 심한 이유가 수면 장애 때문인지 궁금해 하시는 분의 질문에 대해 답변 드리겠습니다. 우선 아침 두통은 다양한 원인으로 발생할 수 있기 때문에 단정적으로 말씀드리긴 어렵지만, 특히 코골이나 수면무호흡이 같이 있는 경우에는 그 원인이 수면무호흡증 때문일 가능성이 매우 높습니다. 수면 중 무호흡이 발생하게 되면 우리 몸은 산소 포화도가 떨어지고, 그로 인해 심장에 무리가 가게 됩니다. 심박수가 올라가고 자율신경계에 긴장이 생기면서 자고 일어난 직후 두통을 호소하는 경우가 많습니다. 즉, 단순한 수면 부족이나 긴장성 두통이 아니라 숨을 제대로 쉬지 못하고 자는 동안 산소 공급이 원활하지 않아 생기는 두통일 수 있다는 것이죠. 특히 아침에 자주 두통이 있고 평소 코골이도 심하다면 단순한 증상이 아닌 수면무호흡의 가능성을 반드시 고려해 보셔야 합니다. 이럴 경우에는 수면 다운 검사를 통해 실제로 수면 중 얼마나 무호흡이나 저호흡이 생기고 있는지를 확인해야 하고요. 그 결과를 바탕으로 양압기 치료를 진행하게 되는 경우가 많습니다. 양압기 치료는 코를 통해 일정한 압력의 공기를 넣어주는 방식으로 무호흡을 줄이고 수면 중 산소 공급을 원활하게 해주어 결과적으로 수면의 질을 높이고 아침 두통을 개선하는 데 매우 효과적입니다. 따라서 아침 두통이 반복되시고 코골이나 무호흡이 의심되신다면 가까운 수면 클리닉에 내원하셔서 수면다운 검사와 정확한 진료를 받아보시는 것을 추천드립니다. 적절한 치료를 통해 무호흡과 두통 모두 개선하실 수 있기를 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.